హాయ్ వ్యూవర్స్, వెల్కమ్ టు ఆల్. నేను మీ నాగరాజ్ జీబీ. మీరు చూస్తున్నారు తెలుగు విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఒక ఇంట్రెస్టింగ్ వీడియో. ఐఆర్సీటీసీ అప్లికేషన్లో మన మొబైల్ ఫోన్లోనే మనకు సంబంధించిన కన్సెషనల్ టికెట్స్, ట్రైన్ టికెట్స్ ఎలా బుక్ చేసుకోవాలి మనంతట మనమే అనే విషయాన్ని గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్స్ చేసి సజెషన్ చేయండి. తెలుగు విజన్ యూట్యూబ్ ఛానల్ ఇది వరకు సబ్స్క్రైబ్ చేయనట్టయితే వెంటనే సబ్స్క్రైబ్ చేయండి. అప్పుడు మేము చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్లో వచ్చేది. మరెందుకు ఆలస్యం, మరి వీడియో స్టార్ట్ చేద్దామా? ఫ్రెండ్స్, ఐఆర్సీటీసీ మనం ఇదివరలో యూటీఎస్ అనే అప్లికేషన్ యూజ్ చేసి అన్రిజర్వ్డ్ టికెట్స్, జనరల్ టికెట్స్ ఎలా బుక్ చేసుకోవాలని వీడియో చేయడం జరిగింది కదా. అది మీకు తెలిసిందే. మన తెలుగు విజన్ యూట్యూబ్ ఛానల్లో ఆ వీడియో ఉంది. ఆ వీడియో చేసిన తర్వాత చాలామంది ఐఆర్సీటీసీలో మన కన్సెషనల్ ఫామ్స్ ఉపయోగించి, అంటే జనరల్ టికెట్స్ ఉన్నాయి కానీ కన్సెషనల్ టికెట్స్ అక్కడ లేవు, ఎక్కడ యూటీఎస్లో. ఇక్కడ కన్సెషనల్ టికెట్ ఉపయోగించి మనం మన ఫ్యామిలీతో కలిసి వెళ్ళాలనుకున్నా, మన ఇండివిజువల్గా వెళ్ళాలనుకున్నప్పుడు కన్సెషన్ ఫామ్ని ఎలా యూజ్ చేసుకొని ఎలా టికెట్ బుక్ చేసుకోవాలి అనేది కూడా చాలా మంది అడగడం జరిగిందనమాట. ఆ ప్రయత్నంలోనే నేను ఈరోజు ఆ వీడియోని మీ ముందుకు తెస్తున్నాను. ఐఆర్సీటీసీ అప్లికేషన్ ఆండ్రాయిడ్ ఫోన్లో ఉపయోగించి మన మొబైల్లోనే మనం ఐఆర్సీటీసీ ద్వారా కన్సెషనల్ టికెట్స్ ఎలా బుక్ చేసుకోవాలి, ఎదర్ విత్ ఎస్కార్ట్ ఆర్ వితౌట్ ఎస్కార్ట్, ఏ విధంగా మనం ఎలా బుక్ చేసుకోవాలో చూద్దాం. దీనికి ఉండాల్సినటువంటి, మీ దగ్గర ఉన్నటువంటి ముఖ్యమైన విషయాలు: నంబర్ 1, కన్సెషన్ ఫామ్, రైల్వే కన్సెషన్ ఫామ్ సర్టిఫైడ్ బై ద డాక్టర్. ఇంకోటి, ఈ మధ్య మనకు ఈ పాస్ కన్సెషన్ ఫామ్ను ఆధారంగా చేసుకొని మీ రైల్వే జోన్స్, మీ ప్రాంతాల్లో ఉన్న రైల్వే జోన్స్లో ఈ పాస్ వస్తుంది. ఆ ఈ పాస్ వచ్చిన తర్వాత ఈ పాస్లో ఉన్న ఐడిని ఉపయోగించి మనం ఒక యూజర్ ఐడి, పాస్వర్డ్ని క్రియేట్ చేసుకోవాల్సి వస్తుంది. ఇక్కడ ఐఆర్సీటీసీ వెబ్సైట్లో లేదా ఐఆర్సీటీ యాప్స్ ద్వారా, ఆండ్రాయిడ్ యాప్ ద్వారా మనం ఒక యూజర్ ఐడి, పాస్వర్డ్ని క్రియేట్ చేసుకొని అందులో లాగిన్ అవ్వాల్సి వస్తుంది. అందులో లాగిన్ అయిన తర్వాత మాత్రమే మనం మన టికెట్స్ని మాత్రమే మనం బుక్ చేసుకోగలం. మన ఐడిని ఉపయోగించి మనకు సంబంధించిన టికెట్స్ మనం మాత్రమే బుక్ చేసుకోగలం. అది నెలకు 12 టికెట్స్, అప్ అండ్ డౌన్ కలిపి 12 టికెట్స్ మాత్రమే మనం బుక్ చేసుకోవాలి. అట్ ఎ టైం 12 టికెట్స్ మాత్రమే మనం పర్ మంత్ 12 టికెట్స్ మాత్రమే మనం యూజ్ చేసుకోవాలి. అయితే ఐఆర్సీటీసీ సంబంధించిన యూజర్ ఐడి, పాస్వర్డ్ ఎలా క్రియేట్ చేసుకోవాలనే వీడియోని త్వరలో మీ ముందుకు తెస్తాం. ఇప్పుడు నేను ఆల్రెడీ ఐఆర్సీటీసీలో యూజర్ ఐడి, పాస్వర్డ్ క్రియేట్ చేసుకున్నాను. అయితే ఐఆర్సీటీసీ అప్లికేషన్లో కన్సెషన్ ఫామ్ను ఉపయోగించి, మన ఈ పాస్ను ఉపయోగించి కన్సెషనల్ టికెట్ ఎలా తీసుకోవాలో చూద్దాం. నేను ఐఆర్సీటీసీ అప్లికేషన్ ఇన్స్టాల్ చేసుకున్నాను, లాగిన్ అయ్యాను యూజర్ ఐడితో. మరి ఓపెన్ చేయమంటారా? IRCTC Rail Connect. ఓకే, ఓపెన్ చేశాను. TV User Guide button. రైట్ స్వైప్ చేస్తున్నాను. ట్రైన్ టికెట్ మీద ట్యాప్ చేయండి. Please wait. చెప్పాను, Enter PIN for Nari 14. ఐఆర్సీటీసీ అనేది చాలా రకాలుగా యూజ్ అవుతుంది. మనకు వాటి గురించి ఒక్కొక్క వీడియోలో మనం తెలుసుకుందాం. ఎస్, ఎంటర్ పిన్ అనేది ఇక్కడ మనం యూజర్ ఐడి, పాస్వర్డ్ ఎంటర్ అయిన తర్వాత మనకు ప్రతిసారి మనకు పాస్వర్డ్ని ఎంటర్ చేయకుండా ఒక పిన్ని, 4 డిజిట్స్ పిన్ని క్రియేట్ చేసుకోమంటుంది. అది క్రియేట్ చేసుకున్నాను. క్రియేట్ చేసుకున్న తర్వాత ఆ పిన్ ఎంటర్ చేస్తూ ఉంటే సార్కి మనం TV User Guide password edit box పాస్వర్డ్ close features ట్యాప్ చేస్తున్నాను. change/register 1 bullet 9 bullet 4 7 bullet 9 bullet maximum length reached numeric not checked booking with OTP checkbox. మనం ఇచ్చిన వెంటనే ఆటోమేటిక్గా తీసేసుకుంటుంది, ఎంటర్ చేయాల్సిన అవసరం లేదు. ఇక్కడ నాట్ చెక్, ఎంటర్ బుకింగ్ విత్ ఓటీపీ నాట్ చెక్ ఉంటుంది. ఇది కనుక అలాగే ఉంచితే మనకు ట్రైన్ టికెట్ బుక్ చేసుకునేటప్పుడు మనకు క్యాప్చర్ వస్తుంది. ఆ క్యాప్చర్ మనం చదవలేం కాబట్టి
ఓటీపీ మీద దాన్ని టిక్ చేసామంటే ఆ టిక్ చేసిన వెంటనే మనకు ఓటీపీ వస్తుంది, క్యాప్చర్ రాదు. ఆ ఓటీపీ ఎప్పుడు వస్తుందని మీరు లాస్ట్లో చూస్తారు వీడియోలో. Login. Not checked. Booking with OTP. Checkbox. నాకు క్యాప్చర్ ఓటీపీ కావాలా. Checked. ఓకే, Login. లాగిన్ మీద ట్యాప్ చేస్తున్నాను. Verifying user. వెరిఫైయింగ్ యూజర్. ఎస్. Hamburger. Button. రైట్ స్వైప్ చేస్తున్నాను. Dashboard. Train ticketing. Train Plan my ticketing. journey. Row 1. Column Plan 1. my Grid. journey. 3 rows. 3 columns. ప్లాన్ మై జర్నీ. ఎస్, ప్లాన్ మై జర్నీ మీద ట్యాప్ చేస్తున్నాను. Hamburger. Button. ఓకే, రైట్ సైడ్ Plan my journey. From Hub. STN. Hinjabur. Station name. ఇక్కడ మనము ఫ్రమ్ స్టేషను టు స్టేషన్ ఎక్కడి నుంచి ఎక్కడికి ఎంటర్ చేయాల్సి వస్తుంది. ఇక్కడ ఫ్రమ్ నేను హిందూపూర్ ఎంటర్ చేశాను, హెచ్యూపీ. STN rotation. దాని Button. కోడ్ 2 ATP. STN. Anantapur. Station name. 2 ATP అనంతపూర్. ఇక్కడ మీరు సెర్చ్ చేసి మీరు ఎంటర్ చేయొచ్చు. రైట్ స్వైప్ చేస్తున్నాను. Today. 13 May. Monday 2019. టుడే 13 మే, ఈరోజు కావాలా. Tomorrow. 14 May. Tomorrow. Tuesday. Journey date. Select date. జర్నీ డేట్, సెలెక్ట్ డేట్ వస్తుంది. ఇక్కడ మనం ట్యాప్ చేస్తే డేట్స్ వస్తే డేట్స్ మీద మనం చేసుకోవాలి. Monday, May 13th, 2019. 2019. మే 1 నుంచి మే 31 వరకు ఇక్కడ ఉన్నాయి. కాకపోతే నెక్స్ట్ మంత్కి పోవాలనుకున్నప్పుడు మనం ఏం చేయాలంటే బాటమ్ ఆఫ్ ది స్క్రీన్లో మనకు Okay button. ఓకే బటన్ ఉంటుంది రైట్ సైడ్లో. Cancel button. లెఫ్ట్కి స్వైప్ చేస్తే క్యాన్సిల్ ఉంటుంది. Next month button. నెక్స్ట్ మంత్ ఉంది, లెఫ్ట్కి స్వైప్ చేస్తే నెక్స్ట్ మంత్ ఉంటుంది. దాని మీద ట్యాప్ చేస్తే ఏమొస్తుంది చూద్దాం. Showing item 2 of 5. June 19th, 2019. జూన్ వచ్చింది. జూన్ 1 నుంచి జూన్ 30 వరకు వస్తుంది. ఇప్పుడు June 29th, 2019. నేను జూన్ 29th మీద ట్యాప్ చేస్తున్నాను, లేదా జూన్ 30 June 30th, 2019. జూన్ 30th మీద ట్యాప్ చేస్తున్నాను. ఓకే, Sunday, June 30th, 2019. ఓకే, అది సెలెక్ట్ అయింది. ఇప్పుడు నేను ఓకే బటన్ ఇస్తాను. Okay button. ఓకే, Journey date, Sunday, June 30th, 19. చూడండి జర్నీ డేట్ అప్పుడు సెలెక్ట్ జర్నీ డేట్ ఉండింది, మనకు జర్నీ డేట్ వచ్చేసింది. Not checked. Flexible with date. Checkbox. ఇక్కడ ఇంకొక చెక్ బాక్స్, నాట్ చెక్ బాక్స్ ఉంటుంది. దాన్ని ఏం ఫ్లెక్సిబుల్ విత్ డేట్ అంటే దాన్ని ఏం ట్యాప్ మీరు క్లిక్ చేయొద్దండి. ఎందుకంటే ఫ్లెక్సిబుల్ విత్ డేట్ అంటే ఏదైతే కరెంట్ డేట్ ఉందంటే టుడే ఉంటుంది కదా, అది సెలెక్ట్ అవుతుంది, దాన్ని టచ్ చేయొద్దు. Not checked. I will book in special concession. Checkbox. ఇది మనకు ఇంపార్టెంట్. ఐ విల్ బుక్ ఇన్ కన్సెషన్తో మనం బుక్ చేస్తున్నాం, దాని మీద చెక్ చేయాలి. Specially abled and journalist passengers availing the concession need to carry photo identity card issued by Railways, which is to be produced for on-board/off-board verification during journey. Escort passengers also need to carry photo identity card mentioned at the time of booking. చూడండి, ఎవరైతే కన్సెషన్ ఫామ్ బుక్ చేస్తారో వాళ్ళు రైల్వే వాళ్ళు లేదా జర్నలిస్ట్కి కూడా ఇస్తారు. ఇది వాళ్ళు వాళ్ళు ఇష్యూ చేసినటువంటి ఫోటో ఐడెంటిటీ లేదా ఈ పాస్ ఇవన్నీ ఉంటాయి కదా, అవన్నీ తీసుకెళ్ళాలి. ఏవైతే ఎస్కార్ట్ ఐడి కార్డు ఉంటుంది, ఆ ఐడి కార్డును కూడా తీసుకెళ్ళాలి. ఎస్కార్ట్ కూడా ఒక ఐడి కార్డు అడుగుతుంది, ఎస్కార్ట్ ఐడి కార్డు కూడా మనం టికెట్స్తో పాటు తీసుకెళ్ళాలి. ఏవైతే ఇక్కడ యాప్లో మెన్షన్ చేస్తామో అవన్నీ ఒరిజినల్ సర్టిఫికేట్స్ తీసుకెళ్ళాలని మనకు ఒక ఇంటిమేషన్ మెసేజ్ వచ్చింది. దాని మీద ట్యాప్ చేయాలి. ఓకే మీద ట్యాప్ చేస్తే మనకు కన్సెషన్ అవైల్ అవుతుంది అనమాట. Checked. I will book in special concession. Checkbox. రైట్ స్వైప్ చేద్దాం. Not checked. Connecting journey booking. Checkbox. కనెక్టింగ్ జర్నీ బుకింగ్ ఇది అవసరం లేదు మనకు. Search train. సర్చ్ ట్రైన్స్ మనం అన్ని ఫ్రమ్ టు స్టేషన్స్ ఇచ్చాం, డేట్ సెలెక్ట్ చేసాం, కన్సెషన్ సెలెక్ట్ చేసుకున్నాం, కన్సెషనల్ అని సెలెక్ట్ చేసుకున్నాం. కాబట్టి ఇక్కడ సర్చ్ ట్రైన్స్. ఓకే, హిందూపూర్ నుంచి Showing items 1 to 14 of 14. 30th జూన్ ఏ ట్రైన్లు ఉన్నాయో మనం చూద్దాం. MDEXP 16592. Pure SBC Nanda Pure Garabrat 2288 SBC Nanda EXP 16594 Hub ATP MT WJ Wada Pass 56503 Hub Ahmedabad EXP 16502 అహ్మదాబాద్ Hub ATP Prasanthi EX Kachaguda EX Prasanthi EXP 1 Kachaguda EXP 17604 Hub Prasanthi EXP 18464 Hub ATP MT W. ఓకే, ప్రశాంతి ఎక్స్ప్రెస్ Showing items 1 to 3 of 3. Prasanthi EXP 18464 Hub ATP MT W. అక్కడే సెలెక్ట్ చేసుకున్న తర్వాత మళ్ళీ అక్కడే కర్సర్ నుంచి అంటే టచ్ చేసి రైట్ స్వైప్ చేయండి. క్లిక్ వచ్చింది. 2A enlist 3 items. ఇక్కడ సెకండ్ ఏసీ, 3A థర్డ్ ఏసీ, SL. స్లీపర్. నేను స్లీపర్ మీద బుక్ చేసుకోవాలనుకున్నాను, స్లీపర్ని ట్యాప్ చేస్తున్నాను. SL enlist 3. SL. Available 0036 Sunday June 30th 19 enlist 6 items. జూన్ 30th 2019కి 36 సీట్స్ అవైలబుల్ ఉన్నాయి. Book now.
బుక్ నౌ. Available 0028. Monday, July 1st, 19. మండేకి జూలై 1st మండే వచ్చేసేసి 28 ఉన్నాయి. Book now. Available 0036. Sunday, June 30th, 19. సో మనం సండే కావాలనుకున్నాం కాబట్టి అక్కడ సండే డేట్ బుక్ చేసాం. సండే మీద ట్యాప్ చేస్తే ఓకే. లేదు సండే వద్దు జూలై 1st కావాలనుకుంటే ఇక్కడే మనం జూలై 1st మీద ట్యాప్ చేస్తే బుక్ ఉంటుంది కదా, పక్కన బుక్ నౌ ఉంటుంది కదా, దాని మీద ట్యాప్ చేస్తే అక్కడ డేట్ కూడా ఇమీడియట్గా జూలై 1st వస్తుంది. మనం జూన్ 30th సెలెక్ట్ చేసాం కదా, జూన్ 30th ప్లేస్లో జూలై 1st వస్తుంది. కాబట్టి మనం ఇక్కడ నేను జూన్ 30th కావాలనుకుంటున్నాను. Available 0036. Sunday, June 30th, 19. ఓకే, జూన్ 30th జర్నీ చేయాలనుకున్నాను నేను. బుక్ నౌ పక్కనే బుక్ నౌ ఉంటుంది, డేట్ పక్కన ట్యాప్ చేస్తాను. ఓకే, ఒక్కసారి రైట్ స్వైప్ చేస్తాను. ఇక్కడ ఏమేమి ఉన్నాయో ఒకసారి గమనించండి. Add passenger. Add passenger. Add master P. Prasanthi EXP 18464. ఓకే, ప్రశాంతి ఎక్స్ప్రెస్ నంబర్ 140. 140 రూపీస్ ఛార్జ్. ఇది పట్టించుకోవద్దండి మీరు, 140 మన కన్సెషన్తో రాకూడదు కదా అనుకుంటారు. తర్వాత చూద్దాం. హిందూపూర్, అనంతపూర్, ATP, స్లీపర్, Departure 1600 4 o'clock Sunday, June 30th, 19. సండే జూన్ 30th 19. Available 0036. 36 సీట్లు. Arrival 1839. 1839 అంటే 6:39 PM వస్తుంది. ఎక్కడికి? Sunday, June 30th, 19. General GN. అనంతపూర్. Boarding at హిందూపూర్ బోర్డింగ్. Do you want to take travel insurance 0.49/person? ఇక్కడ ట్రావెల్ ఇన్సూరెన్స్ తీసుకుంటారని అడుగుతుంది. 0.49% అంటే 49 పైస్ వస్తుంది మనకు. ఒకవేళ ఓకే ఎస్ నేను తీసుకోవాలనుకుంటున్నాను. నో. ఇక్కడ మీకు డౌట్ రావచ్చు, మనకి ఇన్సూరెన్స్ పాలసీ వస్తుందా రాదా, దాని గురించి కరెక్ట్ ఇన్ఫర్మేషన్ లేదు. ఎందుకంటే ఇన్సూరెన్స్ విషయంలో విజువల్ ఇంపేర్డ్ని చేస్తుంటారు కాబట్టి నాకు తెలిసి యాప్లో ఇచ్చారు కాబట్టి ఖచ్చితంగా వస్తుంది. రైట్ స్వైప్. ఇక్కడ మనకు యాడ్ ప్యాసింజర్ వస్తుంది. రైట్, యాడ్ ప్యాసింజర్ వస్తుంది. Add child below 5 years. Preferences. Add child below 5 years. 5 years చైల్డ్ అంటే బిలో 5 years. 5 years కంటే ఎక్కువ ఉంటే టికెట్ ఆఫ్ టికెట్ వస్తుంది 11 వరకు. బిలో 5 ఉంటే మనకు ఫ్రీ. Add passenger. యాడ్ ప్యాసింజర్ మీద ట్యాప్ చేస్తాను చూడండి. నేమ్, ఇక్కడ నేమ్ ఇవ్వాలి. ఇది నేమ్స్ ఇవి ఈ ఎడిట్ బాక్స్ ఫిల్ చేసేటప్పుడు కరెక్ట్గా మీకు ఈ పాస్లో ఏ విధంగా ఉంటే ఆ విధంగానే ఫిల్ చేయండి. నేమ్ మీద ట్యాప్ చేస్తున్నాను. నేమ్ మీద ట్యాప్ చేస్తాను. ఓకే ఓకే. SCGTL 0 GB Nagaraju not checked. Female radio button age between 05 to editing GB Nagaraju edit box okay. age between 0 age అడిగింది. end of field close 4 మీ ఏజ్ ఉంటే అంత చేయండి. 0 end of field okay. not checked editing 40 edit box age between 05 to 125 5 to 125 వరకు వేసుకోవచ్చు. అంటే ఇప్పుడు చాలా కాలం బతికే వాళ్ళు ఉంటారు కదా, 125 years వరకు బతికే వాళ్ళు ఉంటారు కాబట్టి 125 ఇస్తుంది. ఎందుకంటే 100 ఇచ్చారనుకోండి, నాకు 101 ఉందంటే తీసుకోదు కాబట్టి 125 వరకు ఇచ్చారు. మాక్సిమం 125. 5 to 125 ఇక్కడ ఎంటర్ చేయాలి. రైట్ మెయిల్ ట్యాప్ చేస్తాను. బర్త్ ప్రిఫరెన్స్ No preference. లోయర్ మిడిల్ అప్పర్. లోయర్ మీద ట్యాప్ చేస్తున్నాను. నాకు కావాలనుకున్నాను. ఇండియా. ఎస్ కన్సెషన్ ఆప్షన్. ఎస్కార్ట్. ఫస్ట్ దివ్యాంగన్ సెలెక్ట్ చేసుకోవాలి. దివ్యాంగన్ సెలెక్ట్ చేసుకున్న తర్వాతే నెక్స్ట్ ఎస్కార్ట్ వస్తుంది కాబట్టి ఫస్ట్ దివ్యాంగన్ ట్యాప్ చేస్తున్నాను. ఓకే ఓకే ఓకే. కార్డ్ నంబర్ అనేది మీకు మీ సౌత్ జోన్ నాకు SCతో స్టార్ట్ అవుతుంది. అంటే సౌత్ సెంట్రల్ GTL గుంటకల్, మాకు ఇక్కడ జోనల్ కాబట్టి గుంటకల్లో ఇష్యూ చేస్తారు. ఆ తర్వాత ఇవన్నీ లెటర్లో ఉంటాయి, అంటే ఆల్ఫాబెట్స్లో ఉంటాయి. SCGTL అనేది సౌత్ సెంట్రల్ గుంటకల్ అనేది. తర్వాత న్యూమరిక్స్ వస్తాయి 7 లేదా 4 to 7 న్యూమరిక్స్ వస్తాయి. ఆ న్యూమరిక్స్ కూడా ఇక్కడ ఎంటర్ చేయాలి. రైట్ ఓకే. English USQWERTY keyboard hidden. GB Division 7 pinned heading. GB Nagaraju SCGTL Division 79 at Gmail lower. Editing SC date of birth DD/ okay. Open features. Close features. ID number ఎంటర్ చేశాను. ID number ఎంటర్ చేస్తారు. డేట్ ఆఫ్ బర్త్, మీ రియల్ డేట్ ఆఫ్ బర్త్ 0 ఏదైతే 1 showing 0 5 showing 1 daytime keyboard hidden. Delete
9. దాన్ని 9. మీరు ఇక్కడ 4. ఎంటర్ 7. చేయాలి. 7. 9. SCGTL 0. Done. S Deviation. SC valid up to DD/M01/05/ valid up to DD/MM/YYYY. Edit ఓకే, box. తర్వాత డేట్ ఆఫ్ బర్త్ ఎంటర్ చేసిన తర్వాత వ్యాలిడ్ డేట్ అంటే ఈ పాస్ ఎప్పుడు దాకా వ్యాలిడ్ ఉందో ఆ వ్యాలిడ్ డేట్ Showing daytime keyboard. 1. 1. 3. Showing daytime. 0. Daytime. 4. Showing daytime. Daytime keyboard hidden. 5. 2. 2. 0. 0. 2. 2. 0. 40. Edit box. Age between 0. ఓకే, Done. ఇవన్నీ ఎంటర్ చేశాను. నేము, ఏజ్, మేలు, తర్వాత బర్త్ ప్రిఫరెన్స్, అలాగే కోటా అది కన్సెషన్ ఏదనేది దివ్యాంగ లేదా ఎస్కాటా. మన ఎస్కాట్ తీసుకోవాలనుకుంటే ఎస్కాట్ మీద క్లిక్ చేయాలి. రైట్, తర్వాత కార్డ్ నంబర్, డేట్ ఆఫ్ బర్త్, వ్యాలిడిటీ, తర్వాత లాస్ట్లో మనకు Button. Done. డన్ బటన్. డన్ మీద ట్యాప్ చేద్దాం, ఏమొస్తుంది చూద్దాం. Add passenger. ఎస్, రైట్ స్వైప్ Add చేస్తున్నాం. child. Preferences. GSTIN details. GB Nagaraju. Port. If delete. Button. Mobile no. 944051. Mobile. If delete. Button. GB Nagaraju. 40M. RLB. ఓకే, జీబీ నాగరాజు 40 years ఏజ్, ఎల్బీ బెర్త్, లోయర్ బెర్త్ అని వచ్చింది. Add passenger. ఇక్కడ యాడ్ ప్యాసింజర్ అని మళ్ళీ వచ్చింది. ఎందుకు? మీకు ఎస్కాట్ కావాలంటే ఎస్కాట్ని ఇక్కడ బుక్ చేసుకోవచ్చు. ఎస్కాట్ని బుక్ చేసుకోవాలి. Add child. Add passenger. ఇక్కడ నేను ఎస్కాట్ని యాడ్ చేయను, కానీ మీకు ఏమేమి వస్తాయనేది ఒకసారి చూపిస్తున్నాను. ఓకే, Name. Edit box. Age between 0 5. Name. Edit box. నేము, Age between 0 5 to 1. Not checked. Male. Radio మేలు, button. మేల్ మీకు కాదు, ఫీమేల్ Not checked. అంటే ఫీమేల్ Female. చేసుకోవచ్చు. రైట్, Female. రైట్. Not checked. Transgender. Radio button. ట్రాన్స్జెండర్, Select birth preference. సెలెక్ట్ బర్త్ ప్రిఫరెన్స్, India. ఇండియా, Select birth preference. బర్త్ ప్రిఫరెన్స్ కూడా ఇక్కడ చూడవచ్చు. Lower. లోయర్ కావాలంటే Middle. మిడిల్గా అంటే మిడిల్ ఇవ్వచ్చు. రైట్, ఓకే. Lower. నో ప్రిఫరెన్స్ Select birth pref. India. ఇండియా. Concession option. కన్సెషనల్ ఆప్షన్స్, Escort. ఎస్కాట్. Escort. ఓకే, ఎస్కాట్. SCGTL 0001/05/197. చూడండి, Button. ఆల్రెడీ 13/0. చూపించేస్తున్నాను. Button. ఏవైతే నా కార్డ్ డీటెయిల్స్ వచ్చినా ఆ కార్డ్ డీటెయిల్స్ చూపిస్తాను. అంతే, ఈ కార్డు ఉన్న వ్యక్తికి ఎస్కాట్ అని. Select ID card type. Select card. సెలెక్ట్ ఐడి కార్డ్ టైప్, Select driving license. డ్రైవింగ్ లైసెన్స్, Passport/travel document. పాస్పోర్ట్స్, ట్రావెల్ డాక్యుమెంట్స్, PAN card. పాన్, Voter ID card. Voter ID. Gov issued ID card. గవర్నమెంట్ ఇష్యూ చేసినటువంటి ఏ ఐడి అయినా, Student ID card. స్టూడెంట్ ఐడి, Bank passbook. బ్యాంక్ పాస్బుక్, Credit card with క్రెడిట్ other కార్డ్, ID. ఆధార్ ఐడి, ఇవన్నిట్లో ఈ ఎస్కాట్ దగ్గర ఏది అవైలబుల్ ఉంటే దాని మీద ట్యాప్ చేయొచ్చు. ఏది దాన్ని ట్యాప్ చేస్తే దానికి సంబంధించిన ఐడి నంబర్ ఇక్కడ ఎంటర్ చేయాల్సి వస్తుంది. ఎంటర్ చేయాలి. ఓకే, Select ID card type. Select. Add passenger. Add child. Preference. GSTIN. GB Nagaraju. 40M. RLB. ఓకే, చేసిన And తర్వాత delete. Button. అప్పుడు మీకు జీబీ నాగరాజు 40M అని ఎలా చూపించిందో మీరు ఎస్కాట్ సెలెక్ట్ చేసుకున్న తర్వాత దీని ఈ ప్లేస్ తర్వాత ఇంకొకటి చూపిస్తుంది. అదే ఏది, ఎస్కాట్ నేమ్ ఫర్ ఎగ్జాంపుల్ రవి 40M, లోయర్ బర్త్ అని ఉంది కదా, లేదా దానికి మిడిల్ బర్త్ 40, ఏజ్ చూపిస్తుంది. మేల్ అయితే మేల్, ఫీమేల్ అయితే ఫీమేల్, లోయర్ అయితే లోయర్, మిడిల్ అయితే మిడిల్ బర్త్ చూపిస్తుంది. తర్వాత Mobile no. మొబైల్ నంబర్, 9440511169. ఈ Edit నంబర్ box. ఇచ్చిన కాబట్టి ఈ నంబర్ చూపిస్తుంది. By clicking book ticket you accept terms and conditions of the travel Yes. insurance policy. ఈ బుక్ టికెట్ మీద క్లిక్ చేస్తే మీరు టర్మ్స్ అండ్ కండిషన్స్ యాక్సెప్ట్ చేయాలి, ఇన్సూరెన్స్ సంబంధించింది అంటుంది. రైట్ స్వైప్. Book ticket. ఇక్కడ బుక్ టికెట్ వస్తుంది. బుక్ టికెట్ మీద ట్యాప్ చేయాలి. ట్యాప్ చేస్తే మనకు ఓటీపీ వస్తుంది. ఏ నంబర్ ఇచ్చుతామో ఆ నంబర్కి ఓటీపీ వస్తుంది. నేను ఇప్పుడు By బుక్ టికెట్ clicking మీద book ticket. ట్యాప్ చేస్తాను. రైట్, Please wait. ఎస్, Give hamburger. Button. యా వచ్చింది చూడండి. రైట్ స్వైప్. Payment details. పేమెంట్ డీటెయిల్స్, Prasant EXP 18464. 18 రైట్, Hinjapur. హిందూపూర్, Hub. Anantapur. సేమ్ అవే వస్తున్నాయి ATP. మనకు. SL. Departure. Sunday, June 30th. Depart. SL. ATP. ఓకే, అనంతపురం ఎస్ఎల్, Departure. 6. Sunday, June 30. Available Susama, 0036. Arrival. Sunday, June 30. General GN. Boarding at. Hinjapur. ఓకే, బోర్డింగ్ హిందూపూర్లో. Ticket fare. టికెట్ ఫేర్ అప్పుడు మనకు 140 చూపిస్తుంది కదా. ఇప్పుడు చూద్దాం కన్సెషన్ ఇచ్చిన తర్వాత. 1 adult. 1 అడల్ట్, 0 child. 0 చైల్డ్. 1 అడల్ట్ ఎందుకంటే ఇక్కడ ఎస్కాట్ చేసుకోలేదు కాబట్టి నాకు ఒక్కనికే చేసుకున్నా కాబట్టి 1 అడల్ట్, లేదంటే 2 అడల్ట్స్ అని చూపిస్తుంది ఎస్కాట్ తీసుకుంటే. 50 star. ఒకవేళ చిల్డ్రన్ని యాడ్ చేసుకుంటే 4 years ఉండే 5 years లోపల ఉండే చిల్డ్రన్ యాడ్ చేసుకుంటే అక్కడ అమౌంట్ అయితే రాదు, కానీ
1 చైల్డ్ అని చూపిస్తుంది, 0 చైల్డ్ ఇక్కడ. Travel insurance premium income. 50 star. 50 స్టార్. 0 child. 0 చైల్డ్ తర్వాత 50 star. 50 స్టార్. ఇక్కడ మనకు 140 చూపించింది, ఇక్కడ 50 చూపిస్తుంది. ఎందుకంటే మనకు 1/4 రావాలి అన్నప్పుడు, మనకు తక్కువ దూరం ఉన్నప్పుడు రైల్వే వాళ్ళు ఎక్స్ప్రెస్లో ఉన్నప్పుడు మనకు కన్సెషన్ అనేది తక్కువ వస్తుంది. మనకు కన్సెషన్ బాగా రావాలంటే ఎక్కువ దూరం ఉండాలి, తక్కువ డబ్బులు అవుతుంది. తక్కువ దూరం ఉంటే ఎక్కువ డబ్బులు అవుతుంది. ఇక్కడ 140 అన్నప్పుడు మనకు దగ్గర దగ్గర 40 రూపీస్, 4 4s are 16 రైస్, 40 రూపీస్ రావాలి, మనకు 50 రూపీస్ వచ్చింది. ఓకే, కాబట్టి మీరు జర్నీ చేయాలనుకున్నప్పుడు దూరం ఎక్కువ ఉండేలా చూసుకోండి, డబ్బులు తక్కువ అవుతుంది. Travel insurance premium income. GS 0.49. 50 రూపీస్ తర్వాత ట్రావెల్ ఇన్సూరెన్స్ మనకు 0.49 49 పైస్ అవుతుంది. IRCTC service charge income. GST. IRCTC సర్వీస్ చార్జెస్ ఇంక్లూడింగ్ GST 0.00. ఏం లేదు. Net amount. నెట్ అమౌంట్ 50.49. 50.49. Star ticket fare include concession charges if applicable. అలాగే మనకి చేసుకునేటప్పుడు ఏదైనా సర్వీస్ ఛార్జెస్ యాడ్ అవ్వచ్చు ఇఫ్ అప్లికబుల్. 50 రూపీస్ 49 పైస్తో పాటు ఏమైనా సర్వీస్ ఛార్జెస్ కూడా మీకు అప్లికబుల్ కావచ్చు. 1 or 2 రూపీస్ ఎక్కువ అవుతాయి ఒక్కోసారి. ఎంటర్ ఓటీపీ ట్యాప్ చేస్తే ఓటీపీ ఎక్కడ చూద్దాం. 11 off. Do not disturb. Switch. Expanded. Messages. BSNL mobile in 3 minutes. IRC. OTP for booking : 246434. 246434. Okay. Editing. Space. Resend. Star ticket fare include concession charges at 3. Editing. Enter 2. 4. 246434. Space. 6. 4. Dash. 6. 3. 7. 4. Okay. 4. Resend. I click and proceed to payment. Proceed to payment. Yeah. OTP ఎంటర్ చేసాం. Proceed to pay. Okay. If hamburger button. రైట్ స్వైప్ చేస్తున్నాం. Make payment. మేక్ పేమెంట్ రైట్ స్వైప్. E-wallets. ఈ వాలెట్స్ ఎక్కడి నుంచి చేస్తారు మీరు అని. Not checked. Radio button. ఈ వాలెట్స్ ఏమైనా ఉంటే మీరు చెక్ చేసుకోవచ్చు. M/UPI. Net banking. Credit/debit/cash cards. Others. ఇక్కడ డెబిట్ క్రెడిట్ కార్డ్స్ ఏదైనా ఉంటే దాన్ని Not checked. Radio button. నాట్ చెక్. మీకు ఏముంటే వాటిని చెక్ చేసుకో. Pay 50.49. పే 50.49. అంతే, మనకు ఎక్కువ కాలేదు. 50.49. Not checked. Radio button. M/UPI. Net banking. Credit/debit/ not checked. ఓకే, దీని Radio. మీద ట్యాప్ చేస్తాను నేను. రైట్ స్వైప్ I pay credit చేస్తాను. and debit cards. ఐ పే క్రెడిట్ కార్డ్ డెబిట్ Not కార్డ్. checked. Radio button. ఓకే, Pay PG wallets. Not checked. Radio button. పేటిఎం కూడా వస్తుంది. I pay credit and debit cards. ఓకే, ఐ పే విత్ డెబిట్ ఆర్ క్రెడిట్ Not కార్డ్. checked. Radio. దాని మీద చెక్ Checked. చేస్తున్నాను. Pay PG wallet / checked. Radio button. Pay not checked. Radio button. Pay PG wallet checked. Pay not checked. Radio button. Paytm Mobic with Paytm PG wallet తీసుకోవచ్చు. not checked. Mobic Radio తీసుకోవచ్చు. button. Pay PG credit card and debit card / net banking / wallet. Not checked. Radio button. రూపేలో Pay PG credit card and debit card / not checked. Radio button. Right swipe. Razor Pay PG BIM UPI credit not checked. Radio button. Found PG BIM UPI / not checked. Radio button. For debit cards, nil for pay 50.49. For debit cards, nil for amped up to 10000. పే Pay 50.49. 50.49. మనకు వేరే అడిషనల్ ఛార్జెస్ రాలేదు. అయితే మనం ఇక్కడ పేమెంట్ Pay PG credit card and debit card / net banking / wallet. Not checked. Radio button. రూపే డెబిట్ కార్డ్ మీద ట్యాప్ Check. చేస్తున్నాను. Razor Pay PG BIM UPI TXNCHGS 10 for Found PG BIM UPI / not checked. Radio button TXNCHGS 10 for net banking. For debit cards, nil for amped up to 1000000 for credit cards. 1% of net amped. GST is applicable. Pay 50.49. ఓకే, డెబిట్ కార్డ్కి జిఎస్టీ అప్లికబుల్ అవ్వచ్చు. Pay 50.49. ఓకే, పే 50.49 మీద ట్యాప్ చేస్తున్నాను. నేను డెబిట్ కార్డ్ సెలెక్ట్ చేసుకున్న తర్వాత ఏమొచ్చింది చూద్దాం. If రైట్, hamburger, pay multiple payment service. Powered by Ticket Fare. Other payment options. Ticket Fare 50.49. Okay. Other payment option. B. Credit/debit card. F. Net banking. Payment charges and taxes as applicable. ఓకే, అప్లికబుల్ అవుతాయి. F. Net banking. B. Credit/debit card. Other payment options.
Ticket fare. Other payment. B. Credit/debit card. మళ్ళీ క్రెడిట్ కార్డ్స్ డెబిట్ కార్డ్స్ Card no. Edit box. ఎస్ ఇక్కడ మీరు Name on card. Edit box. కార్డ్ నంబర్, Capital L. నేమ్ ఆన్ కార్డ్, Expiry month. Edit box. ఎక్స్పైరీ మంత్, Capital L. Expiry year. Edit box. ఎక్స్పైరీ ఇయర్, Password. CVV. Edit box. పాస్వర్డ్, సివివి. ఓకే. 8. F. Net banking. నెట్ బ్యాంక్, Payment charges and taxes as applicable. Pay now button. పే నౌ. ఇవన్నీ ఇచ్చేసిన తర్వాత పే నౌ మీద ట్యాప్ చేయాలి. ఒకసారి అవన్నీ ఇచ్చేద్దాం. Pay now button. ఓకే, ఇచ్చేసిన తర్వాత పే నౌ. Payment charges. Pay now button. ఇచ్చేసాము. ఏమేంటి నంబరు అవన్నీ ఇచ్చేసిన తర్వాత పే నౌ. పే నౌ మీద ట్యాప్ చేద్దాం. Please wait. ప్లీజ్ వెయిట్. Numeric password keyboard hidden. ఓకే, Payu-IRCTC WebView. రైట్ స్వైప్ చేసి Payubas రేపు link. Payubas. Payu WebView. SDK.IRC.co.in. Graphic. ఓకే, రైట్ స్వైప్. SBIX. WebView. Merchant. Enlist. Okay. Free. www.irctc coin. ఓకే, రైట్ స్వైప్. Transaction amount. ట్రాన్సాక్షన్ అమౌంట్ 50.49. 50.49. SBI debit card. 50.49. Definition. డెఫినేషన్ SBI debit card. ఎస్బీఐ డెబిట్ కార్డ్ ఇచ్చాము. XXXXXXXXXXX9069. Authenticate payment. Authenticate payment. OTP sent to your mobile number ending 1169. ఓకే, Enter one-time password OTP. ఓకే. Edit ఓటీపీ box. Enter one. వస్తుంది. Made payment. Edit box. Enter one-time password OTP. మళ్ళీ ఓటీపీ వస్తుంది. చూద్దాం Showing dial ఏమొచ్చిందో. keyboard. ఓకే, ఓటీపీ ఎంటర్ చేసిన Make payment. మేక్ పేమెంట్ Button. మీద ట్యాప్ చేస్తున్నాను. Dial keyboard hidden. నెక్స్ట్ స్క్రీన్ ఏమొచ్చింది చూద్దాం. Processing payment. ప్రాసెసింగ్ పేమెంట్. ఓకే, Please wait. ఓకే. మనం ఎస్ మెసేజ్ కూడా వచ్చేసింది. Processing payment. Please wait. ఎస్ వి సక్సెస్ఫుల్లీ Give hamburger. But booking details. బుకింగ్ డీటెయిల్స్ చూద్దాం ఒకసారి. Transaction ID. ట్రాన్సాక్షన్ ఐడి Fare. ఫేర్. 100001831527006. ట్రాన్సాక్షన్ ఐడి ఉంది. 50.49. 50.49 50 రూపీస్ 49 పైస్. From station. ఫ్రమ్ స్టేషన్ ఎక్కడి నుంచి? Hindupur Hub. హిందూపూర్, The station. Anantapur ATP. అనంతపూర్ ఏటీపీ. Departure. డిపార్చర్. June 30th, 2019, ఇవన్నీ మనం చూసాం 1600. అప్పుడే. రైట్ సైడ్ చేస్తున్నాను. Arrival. June 30th. Quota. General. Quota. కోటా, General. జనరల్, Class type. క్లాస్ టైప్, SL. ఎస్ఎల్, Boarding at. బోర్డింగ్ యాట్, Hindupur Hub. హిందూపూర్, Date of boarding. డేట్ ఆఫ్ బోర్డింగ్, June 30th, 29. Okay. Adult. 1. అడల్ట్ 1, Child. చైల్డ్ 0. 0, Train name. ట్రైన్ నేమ్. Prasanthi EXP18. PNR no. పిఎన్ఆర్ నంబర్ కూడా వచ్చేసింది. ఎందుకంటే ఇక్కడ 4458707060. ఓకే, రైట్. Travel insurance opted. ట్రావెల్ ఇన్సూరెన్స్ ఆప్టెడ్. ఇన్సూరెన్స్ మనం తీసుకున్నాం. చూడండి, టికెట్లు ఏవైతే డీటెయిల్స్ ఉంటాయో అవన్నీ మనకు వచ్చాయి. Yes. ఎస్. Name. నేమ్, Status. GB Nagaraju. Blind. 40M. CNF. S7/33/LP. చూడండి, నేమ్ స్టాటస్ జీబీ నాగరాజు, బ్లైండ్. కన్సెషన్ ఇచ్చాం కాబట్టి బ్లైండ్ అని వచ్చేసింది మనకు. NS. GB Nagaraju. Blind. 40M. CNF. S7/33/LP. S7లో వచ్చింది. కన్ఫామ్ అయిన కూడా వచ్చేసింది మనకు. నో నీడ్ టు ఎంక్వైరీ, పిఎన్ఆర్ ఎంక్వైరీ చేయాల్సిన అవసరం లేదు ఇక్కడ మనకు. కన్ఫామ్ సిఎన్ఎఫ్ అని వచ్చింది. కన్ఫామ్ S7. NS. GB Nagaraju. Blind. 40M. CNF. S7/33/LP. 33 సీట్ నంబర్ 33 లోయర్ బర్త్ వచ్చేసింది. కన్ఫామ్ టికెట్. ఈ టికెట్ తీసుకుంది జూన్ 30th బయలుదేరొచ్చు, ట్రైన్ ఎక్కొచ్చు. NS. Are you aware that 43% of your fare is borne by the common citizens of the country? ఓకే, ఇవన్నీ This మనకు ticket is, అవసరం లేదు. please visit my bookings, share button, book meal, save ticket, book a meal, replan, book a, save ticket. ఇక్కడ సేవ్ టికెట్. సేవ్ టికెట్ అంటే మనకు టికెట్స్లో ఉండిపోతుంది. దాని టికెట్ మనం ప్రింట్అవుట్ తీసుకోవచ్చు. మనం ట్రైన్కి వెళ్ళినప్పుడు మన ఐడెంటిటీ కార్డ్స్తో పాటు టికెట్ వచ్చిన మెసేజ్ కానీ ప్రింట్అవుట్ కానీ మనకు టీటీ గారికి చూపించాల్సిన అవసరం ఉంటుంది. రైట్ Book సార్. a meal, replan, my booking, give hamburger, ఓకే, replan, book a meal, save ticket. సేవ్ టికెట్ మీద ట్యాప్ చేస్తున్నాను. Ticket has been saved in /storage/emulated/0/ers. ఎస్, ఐఆర్సిటీ స్టోరేజ్లో టికెట్ సేవ్ అయిపోయింది. ఫ్రెండ్స్, ఈ విధంగా మనం టికెట్ బుక్ చేసుకోవచ్చు. మన జర్నీని మనమే ప్లాన్ చేసుకోవచ్చు. మన ట్రైన్ని మనమే ఎక్కొచ్చు. మన డబ్బులు మనమే ఖర్చు పెట్టుకొని మనమే టికెట్ బుక్ చేసుకోవాలి. ఫ్రెండ్స్, ఈ వీడియో మీకు ఎంతగానో నచ్చింది అనుకుంటాను. ఈ వీడియో ద్వారా మీరు టికెట్ ఎలా బుక్ చేయాలో నేర్చుకుని మీ అంతటి మీరే మీ ఇంట్లో నుంచే మీరు మీ టికెట్స్ని బుక్ చేసుకొని మీ జర్నీని స్టార్ట్ చేస్తారని, అందుకు ఈ వీడియో ఉపయోగపడుతుందని భావిస్తూ థ్యాంక్ యూ వెరీ మచ్.